안녕하세요. 오늘은 12월 10일입니다. 수요일이네요. 꽈배기를 튀기고 있어요. 맛있는 꽈배기가 나왔어요. 오늘도 모양이 좀 특이하죠. 자, 이쪽은 이렇게. 오늘도 맛있는 꽈배기 먹겠습니다. 어제는 화요일이어서 가게 쉬는 날이었거든요. 그래서 어제는 먹방이 없었습니다. 제가 화요일은 가게를 쉬고 있고요. 화요일이어도 장날이거나 공휴일이거나 그럴 때는 영업을 합니다. 오늘 10일, 벌써 12월 중순 시작이네요. 오늘도 맛있게 잘 먹었습니다.